เจ้าจับมือมันบ่ได้เฒ่าเด้ยายน้อยน่ะ มันบ่ได้เฒ่าล่ะ เบิ่งเด้อ พี่น้องมาเบิ่งเห็ดเมืองนอกเมืองนา หนุ่ม มึงก็แกะใส่มันออกคือ เป็นแต่อังเนี่ยเนี่ย นั่นล่ะ นี่ล่ะ นี่ล่ะ มาเบิ่งเด้อ เห็ดจะแม่นงามคักพุ้นน่ะ พุ้นน่ะ เนี่ยวิธีเก็บเห็ด พาไปไกลๆ ดู นั่นล่ะ เอา ข่อยบ่เอาเด้อ จะมอง เบิ่งแหน่พุ้นพี่น้องเอ้ย พี่น้องเอ้ย พุ้นน่ะ เบิ่งแหน่ สะออนเด้ เอ้า เอาเป็นหยังดอกนี่ กูบ่ เอาขามันไปทอด เอาขามันไปทอด เอาขามันไปปิ้งเด้อยายน้อยเด้อ ฝานเป็นแผ่นเป็นแผ่นแล้วเอาไปปิ้ง เบิ่งนกมันก็มากินพ่อนกเด้อนั่น อุ้ย เบิ่งดอกเห็ดนี่ เบิ่ง พายายน้อยมาหาเบิ่งเห็ดเด้อนี่เด้อ มีบ่ มื้อข่อยมากับลูกข่อยบ่ได้ลงมาฮอดพี้ยายน้อย อุ้ย หลุมว่าหั่นน้องคักให้ เนาะ ไปย่างๆ ลงไปเบิ่งนำจั่งซั่นบ่มีบ่ นำฮูน่ะ ฮูใด นั่นๆ น่ะ ข่อยเฮ็ดจักหน่อยแหน่ ข่อยสิเอาลง เออ ข่อยพ้อข่อยสิเอิ้น นี่เด้ ดอกหนึ่งตัวนี้เด้จ้า นี่ สดๆ เลย นุ่มๆ พร้อม จ้า นี่เป็นจั่งซี้ล่ะ แต่ว่านี่มันอยากเฒ่าแล้ว เอามันไว้นี่ล่ะ อุ้ย นี่เด้ ดอกนุ่มๆ นี่ นี่ ดอกนี่นุ่มๆ เลย นี่ ดอกนี่นุ่มๆ นุ่มบ่จ้า นุ่มบ่ ซ่อยกันหาไปนำกัน เออ บ่แน่ใจว่าอันนั้นมันแม่นบ่ มันบ่แม่น มันเป็นใบไม้ นี่ล่ะจ้ะวิธีหาเห็ดเด้อค่ะ ขอโทษหลายๆ มื้อนี้ไปโรงเรียนเลยบ่มีถุงมือใส่ มันกะมีติดมือเหนียวๆ อยู่ อันนี้จักเห็ดอีหยังนี่ กินบ่ได้ดอก คือบ่กล้ากิน ย้านเบื่อ เอาซั่นเท่านี้ก่อนเด้อ คลิปหน้าจั่งพ้อกันใหม่เนาะ สวัสดีจ้า